పుష్పహారతి దర్శించడం వల్ల భక్తులకు సమస్త సౌభాగ్యాలు కలిగి ఆకాశం, భూమి, వాయు, జలము, అగ్ని అనే పంచభూతాత్మకమైన ప్రకృతిని ఆరాధించిన ఫలం కలుగుతుంది. భక్తులందరికీ ప్రాణంగా, వేదనాదంగా కృష్ణమ్మ నిరంతరం ప్రవహించాలని ప్రార్థించుదాం. ప్రతిరోజు సాయంకాల సమయంలో పాల్గొన్న కృష్ణానది అమ్మవారికి యథావిధిగా నవహారతులు ఇస్తూ ఉంటారు. కావున 50 మంది భక్తులు కూడా వచ్చేసి ఈ నవహారతులను వీక్షించి ధరించండి. ప్రతిరోజు సాయంకాల సమయంలో పావన కృష్ణానది అమ్మవారికి యథావిధిగా నవహారతులు ఇస్తూ ఉంటారు. కావున 50 మంది భక్తులు